না গো মাই, তুমারে মাইর খাইবার লাগি আনছইন না, তুমারে আনছইন মশালিত বান্ধিয়া থুইবার লাগি, উঠাইয়া থুইবা, হনো তুমি থাকবা, আর তুমারে মুখো তুলি তুলি খানি অনো দিবা তুমার বেটায়। এদের মেয়ে দুস না, পানি কদু খাইস না, তোরে আমি বিয়া করমু, বাড়িত গিয়া কইস না। খাইতে তো বুঝছো, তাহলে লড়িতে পারতে না, কমাইয়া খাস না তো খাওয়াত বইলে। বেটিয়ে কিতা অবস্থা লাগাইছে, মনো কয় আমার বউগু মনো কয় মারিলিতো। এ মাই, একবারে বাইয়া পড়ি যার না, নিশান মার বেটি অনো না মাতিয়া। আচ্ছা, এ রে, ও মাই, ও দিন ও বেন্ডা গাছ গুদিন তাই পারিতো, মোর দুখ লাগে দেখিয়া, বুঝছো নি? ইগু তো চাইলে তো তুমি পারতায় পারো, ওগু পারবে। কিতা কইলে আমি পারিতাম না, তোর জোয়ান মারা বউ তুই, তোর বউ বে চাইতার আমি পারিতাম না নি? ও বউ, মোর মায়া বন্ধে দি বাগিলে, মোর মাই তো সময় দাঁড়াতে, তোমার লাগি কোনো মায়া আমি দেখাইতে পারতাম না, কিন্তু তুমি পারিলেও কষ্ট করি। ও গো ভাই, হুনো চাইন, তুমার বাপর বাড়ি থাকি তুমারে ইতা কাম হিকাইয়া দিছইন না নি? অনো আইয়া তুমি হিকিতায়, ইতা হাইর ঘর করা অত সুজা নায়। ইয়া মাবুদ, আজকে সকাল সকাল বেটি আরম্ভ করি দিছে। ও গো, তুমার কানে দি হামার না নি কিতা কইয়ার, চাউল মাইনষে অলা জারইন নি? তে তো কইতে কিলা জারতাম। ও, আমি কইতাম, তার বাদে তুমি বুঝতায় না নি, হাইর লগে তুতা করতায়, ইখান তো কইয়া দেওয়া লাগে না। দেই, ও ভাই, হরো, ও ভাই, দেও, আমি দেখাই দেই কিলা জারিতায়। ও ওলা জারইন। বুঝছো নি? বাদে ওলা বাছইন। ইতা ধান পাওয়া যায়, চাউল পাওয়া যায়, কুটি পাওয়া যায়, বুঝছো নি? ওগুলো হিকাই দেওয়া লাগে, খালি খাইতায়। খাওয়াত বুয়াত লাগলে তো দিন দিনে কুন্তা বুঝো না, যত সময় হান্ডি খালি অয় না, অত সময় উঠো না খাওয়া থাকিয়া। ও আম্মা, আমি যতগু খাই, তুমিও তো অতগু খাও। হুনিও বেকায়দার বাচ্চার মাত, মুখর উপরে তো তর্ক করে, মারমু যেমনে চড় না, উল্টাই ফালাইমু। জানি না আমার ফুয়ায় তুমারে কিতা দেখিয়া আনছে, তুমি কুন্তা জানো না, কাম কাজ কুন্তা করতে পারো না। কিতা গো মাই, বিয়ান সকালে তুফান আরম্ভ করি দিলা, কিতা করতায় মানে, এগু মারিলিতায় না কিতা? মারতে একবার মারিলে আমি না মাটি দিলাইমু এগুরে। তুফান আরম্ভ করতাম না নি, এমন এক বেটি আনলে বাবা কুন্তা কাম কাজ জানে না, চাউল কিলা জারিতো, অগুনও তাই জানে না, অগুন আবার কয় আমি দেখাই আরতাম তাইরে। তে তুমি তো দেখাই দিলাও না। দেখাই দিবার, অত তাইরে আনলাম কিতার লাগি? তাইরে আমি অতার লাগি আনছি, দেখছো না নি গো মাই, দেখতে যে মায়া মায়া লাগে তাইরে। ও সুন্দর দিয়ে তুমি পানি খাইতায় না নি, এক কাম করিও, বেটিরে নিয়া পালঙ্গর উপরে উঠাইয়া বওয়াইয়া রাখি দিও, আর কুনু কাম করা লাগতো না, বেটির কাম অগুন তুমি করিও। আরে গো মাই, ইগু তো তুমার বউ, ইগে কারণ ভুল করবো, শুদ্ধ করবো, ইগু তো বুঝানি দায়িত্ব তুমার না নি। আমি কিতা আনি না, দেখো বড় বুঝাই না, বুঝানি লগে লগে নু বউয়ে তর্ক করে, ইখান দেখো না নি, মার মুখর উপরে বউয়ে তুতা করে, ইখান দেখো না, আমি মাতিছি অখান দেখিলাইছো। তাই তুতাও করে না নি? ইতা দিও এগু দুগু, তাই তুতা উতা করলে। এ রে, কিতা কও? আমারে এগু দুগু খাওয়াইতে নি, আমারে মার খাওয়াইতে করি তুমি অনো আনছত নি? না গো মাই, তুমারে মার খাওয়াইবার লাগি আনছইন না, তুমারে আনছইন মশালিত বান্ধিয়া থুইবার লাগি, উঠাইয়া থুইবা, হনো তুমি থাকবা, আর তুমারে মুখো তুলি তুলি খানি অনো দিবা তুমার বেটায়। আর মায়ে যেখান কয় অখান হুনস না কিতা লাগি? তুই চাউল জারা জানস না নি? তুই নু আমারে কইছস সবতা জানস। কাটা কারুষর ফুড়ি কানর, এখনো জানস না তুই দেখি কিছু। আমার মায়ে নু কইয়া দিতে লাগে তোরে। তুমি কইয়া দিও গো তারে আর এক দুই আর এক দিন কইয়া দেওয়াতে পারে না যদি বুঝছো নি, তে দিও কিন্তু, তে দিলে মিস করিও না। ও, ফিরর মতন কথা কইয়া সুরর মতন দাগা দিতে না নি? ইয়া, কে কে রুশমা, টেল মি গো মাই, দেখরায় নি? তুমার চকুর সামনে বইয়া কিলা ডাইলগ মারি তাই দেখরায় নি? ইটা তুমি হিকাইছো, মাতিবার লক্ষণ তুমি দিছো। তুই তো তুমি হিকাইলা, তুমি তো কা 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 করতা তাইলে। আমি হিকাইয়ার না নি, বউরে সাঙ্গ তুলি মাথার উপরে উঠাইয়া রাখিছো তুমি। এখন কইবার আগে বউয়ে 10 খান হুনাইতো আমারে। আল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, কি বড় অপরাধ করলাম আমি। এক কাম করো, ধরো, বেটির কাম অগুন তুমি করো, চাউল জারি নিয়া দুলাত দিও, বুঝছো নি? ভাত বওয়াইয়ার, তুমি উঠো, উঠো, উঠান হুরো, আমি হুরো না, নিয়া দেয় তুমারে। ইয়া, মাই, বুঝলাম না। বুঝার কাম নাই, বেটিরে জিজ্ঞাসা করো, বুঝবা। কাম করতাম আমি, চাউলও আনতাম আমি, রুজি করিয়া খাবাইতাম আমি, আর চাউল রে এখন কিতা রান্ধিয়া খাবাইতাম নি আমি? ওই, ওগুন লগে না তোলো, তুই রান্ধ। ওগুন রান্ধ কি যাও সুন্দর করি। তুমি আমারে মারছো। লা, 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 ও মোর টেকটেকি রে, ও মোর বুলবুলি, বুলবুলি, কান্দি না, কান্দি না। ও সোনার মাই, গো মাই, ও মোর আগাডালি, কান্দি না তুমি, আস্তে কান্দো, আস্তে, আস্তে, আস্তে। আমি তোমারে মারছি না, বুঝি, মোর ভুল অই গেছে, ভুল অই গেছে, আর জীবনে মারতাম না। ওয়াল্লা মাই, এ হুনো যে মার মাইলিবা বে, মাইলিবা, আস্তে আস্তে কান্দোস না। সুজা কিতা বিপদি বনি গেলাম নাকি? তুমি মোর হাগাডালি, তুমি মোর দারকিন্দা মাছ, তুমি মোর ইয়ো, টেকটেকি টিয়া পরানের। না, তুমি আমারে মারছো। আর মারতাম না, আর কানো ধরছি, কানো ধরছি, আর জীবনে মারতাম না। মুই চাউল জারা জারিয়া। দূর যা, মাইয়ে হুনবা। তুমি অখন আমারে কুটাম দেরায় নি? আল্লাহ, মনে হয় মাইয়ে মনে মাইলিতা। ও সোনা, বউ রাখলা আছে, তুমি কান্দিও না। তুমারে আজকে মিষ্টি বানাই নিয়া খাবাইমু বাজার থাকি আনিয়া। যদি হুনে, যদি আমার মায়ে হুনে, যদি মরে নু ঘরো তো গেছে, যাইবো বেটিয়ে। কান্দা লাগে নি জুরে জুরে। কুটাম দিছি না, এগু আমি কইছি, বুঝো। কান্দি না, কান্দি না, কান্দি না, যে সুন্দর আংটি রে, যে সুন্দর আংটি রে। ও, ইনো লাইলা মজনু ফিরিত আরম্ভ অইছে না নি? খালি আছো বউরে বুঝাইতে, আমি যা, ঘরো যা, যা ঘরো, নাই মারমু দুইটা বার, যা ঘরো যা, যা। যাইতে পারিবে আজকে, যা। ও, তুমার এখন দুঃখে বুক ফাটিয়া ধরতে ধরতে অই গেছে না নি? দিতাম না, না, এখন হুরুন্দি কইবার, যাও। এগুন দিছো না। যা হুরো, উঠো। আর কইনা বনা বাদ দেও। বনছো তো একবার। যা হুরাত লাগো, আর কইনা বনা বাদ দেও। অখন তুমি কিতা উঠানো হুরা জানো না নি গো? তুমি কিতা হিকি আইছো বাড়িত? কুন্তাও তো হিকিছো না। এক কাম করমু, কাইল থাকি তুমার আমরা মুখো তুলি ভাত খাওয়াইমু, তুমার কুন্তা করা লাগতো নায়। ওই রে হুরা বাদে তুই যেটা লাগাই উবাই গেলে কেনে? হুর, জলদি হুর, 5 মিনিটর ভিতরে উঠানো আর হুরা শেষ করে আরো কাম করতে। বালিয়ে গুজানি দেখি না উঠানো। কথা কইলে কথা হুনে না, ইগু বুঝতো কুনদিন? ওই তোর আমি কিতা কইয়ার তোর গাড়ি দি আমার আনি হুনি তো হুনস না নি তুই। হে, দেখো কিলা মার্বেল গুলাইয়া চায়। তুই আমারে মারতে উঠতে না কিতা গো, যে বাটে তুই চারে, দেখার তো আমারে মারি দিবে। জানা কর চোখ দুগু খুলি লইতাম। ও জাহাঙ্গীর ভাই, নিয়া আও, বও, এই তো ফুয়ার বউগুলো কি তোরা ছিলে, ইতা কাম কাজ জানে না, গুরু হিকে দে, বও, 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 অনো বও। সব সময় দেখি ফুয়ার বউগুর লগে খালি পিছে পিছে লাগাত থাকো, বিষয় কিতা বুঝবাইলাম না। ইস রে বাবা, তুমি বুঝছো না, তুমি করা নানি বেটি, ওগুর লগে লাগিয়া থাকি, লাগিয়া থাকি না, এগুরে হিকাইয়া দে কাম কাজ, কি কুন্তা জানে না, এগে চাউল ঝারা জানে না, উঠান হুরা জানে না, রান্দা জানে না, কুনু কাম জানে না বেটিয়ে। সব সময় ও বেটিরে কইয়া দেওয়াত থাকি, বুঝছো নি, চিল্লাই না বেটির লগে। বেটিগুর লগে চিল্লারায় না বুঝারায়, ইতা তো আমরা দেখিয়ার। আচ্ছা, হুনো চাইন রে বা জাহাঙ্গীর ভাই, আমারও তো ফুড়ি এগু আছে না নি, আমিও তো ফুড়ি এগু বিয়া দিছি না নি, হিগেও তো সংসার করিয়া খার, এক সংসারর মাঝে কতজন মানুষ, 10-12 জন মানুষ, ও ছুকরিয়ে রান্দিয়া খাওয়ার, ও সংসার চালাইয়া যার, বুঝো চাইন। আমার ফুড়িয়ে যে পরিবারো রান্দিয়া খাওয়ার, ই পরিবারর টোটাল তারা মানুষ অইলা গিয়া 18 জন, ও 18 জনর রান্দা খাওয়া সব কাম করা লাগে, বুঝরায় নি? ও ফুড়িও তো চলিয়া যারই না নি। আর আমার ফুয়ার বউ, তাইন আমরা পরিবারর মাঝে মাত্র তিনজন মানুষ, ও তিনজনরে তাইন রান্দিয়া খাওয়াইতে পারইন না, কাম করিয়া খাওয়াইতে পারইন না, বুঝছো নি? ওগুনো তান লাইন জবর পড়ি যায়। আচ্ছা, হুনো চাই রে গো ভাবি, তুমার ফুয়ার বউর জাগাত তুমার ফুড়ি এগু যুদি থাকতো, তে হগুরেও তো অলা বুঝাইলা নায় নি? ইগে যুদি কাম কাজ জানতো না, ইগুরে হিকাইয়া দিলে অনে তো বেটার বাড়ি, তে হগুরে অলা হিকাও না তুমি। ফুয়ার লগে আনিলিছো, ইগু তুমার ফুড়ির সমান ফুড়ি, ইগে যেতা জানে না, অতা হিকাইতায়। আচ্ছা ভাই, হুনো চাইন জাহাঙ্গীর ভাই, আমারও তো যেগু ফুড়ি বিয়া দিছি, ইগুরেও তো আমি দুনিয়ার সারা কাম হিকাইছি, ইলা কুনু কাম বাকি রইছে না যেন আমার ফুড়িয়ে জানে না। তাইরেও তো অলা তাইর মা বাপে হিকাইয়া দিতা আছলা না যেন ইগু পরর বাড়ি যাইতো গিয়া, পরর বাড়ি সংসার করিয়া খাইতো, ইখান হিকাইয়া দেওয়া কর্তব্য আছলো কিনা না কও চাইন? ইখান তো মাটি। তে আর আমি এমনে চিল্লাই নি? ইতা উপরে পড়ে, ইতা তো বইয়া লইয়া যাইতে লাগে। ইতা তো তাইর দোষ না, ইতা তুমার ফুয়ার দোষ। ফুয়া এগু বেবুঝ, হে আর বুঝতো কিতা, হে যুদি বুঝতো তে ই বেটি আইনলো না, দেখিয়া শুনিয়া বালা কাম কাজ করতা বেটি এগু আইনলো নে। ফুড়ি ইগুরে তো বুঝবাইলে কাম কাজ হিকাইয়া শিয়ান বানাইতা। ফুয়া ইগু আড়ুয়া বানাইয়া রাখিছো, অগুরে কিছু শিয়ান বানাইলে না। ওগো, তুমার ফুরা শেষ অইছে নি? ফুরা যুদি শেষ অইতে যাও, ঘরো যাও গিয়া ভাত লও। আও জাহাঙ্গীর ভাই, দুগু ভাত খাইয়া যাইবা গিয়া, আও। না, আমি ভাত খাইতাম না, আমিও খাইয়া আইছি, অখন আমি যাইতাম এখানো। ও, তে যাও। তে যাও ঘরো। তাইরে কইলাম ভাত লইতো, তাই ইয়া নিজে খাওয়াত বই গেছে। আমি রইলাম, আবার আমার ফুয়া রইলো। তুই নাকি খাওয়া থাকে দিন দিনে বুঝস না। আমরা দুইজনে বাকি রইছি, তুই কিয়ালা আছত নি? ও কিতা কই আর হুনবে নি? ইতা মাত কানে দি যায় না। আমি কিতা কইছি? বাদে সারা খাই লইছো দে, হান্ডি খালি করি লইছো যেন। আমরা মা ফুয়া দুগু রইলাম খাইবার, বাকি খান তোর কিয়ালো নাই। তিনজন মাইনষর ভাত একলগে তুই খাইলা রে যেন। খাওয়াত বওয়ার বাদে করে দি আর চাস না নি, মানুষ খাইবার বাকি রইছইন নি না নাই, ইখান দেখস না নি? ও আম্মা, আমি খেয়াল করছি না, সারা খাইলাইছি, আবার ফিরিয়া রান্ধি নিমু। আমার আর তুমি অখন আর রান্ধি দেওয়া লাগতো না, তুমিও খাও, তুমিও তো রাইখোস কিতা নাই, তুমার মা বাপে খাওয়াইছইন না নি বালা করি তুমারে। আচ্ছা, ওই, ওই, ও বাচ্চা, ও বাচ্চা, চাচাই, ওই যে তুই দেখছেন, ও দেখছেন, একটা তো ভাত আছে নি, একটা তো ভাত আছে নি, সারা জন খাইলে তুই 3-1.5 কেজি চাউলর ভাত তোর পেটো জাগা অইলো কিলা বে? মাই, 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 অত রাইখোস বেটি, আমার বাপর জীবন আছে, আমরা আস্তা খানদানর মাঝে ইলা এগু বেটি নাই, অত রাইখোস বেটি। আম্মা, আমি কইলাম তো রান্ধিয়া দিমু, চিল্লাও কিতার লাগি? রান্ধিয়া এখন কিতা করতাছো? তো আমার আটা, আর মাতিও না। বুঝছি, তুমার লগে মাতিয়া লাভ নাই, তুমি খালি খাইতায় আর ফুলিতায়, আমার আর অত মাখানো গেছে, হগুর লগে মাতি। বেদের মেয়ে দুস না, পানি কদু খাইস না, তোরে আমি বিয়া করমু, বাড়িত গিয়া কইস না। হিন্দি গাও তো টান দিছে, হিন্দি গেছে। जरा सा झूम लूं मैं, अरे ना रे ना रे ना, आ तुम्हें चूम लूं मैं, अरे ना रे ना रे ना, मैं चली। ও আচ্ছা, রানী, ইনো হিন্দি বাংলা মিলাইয়া গান গাও না, গো, তুমার গান গাওয়া হয়। ওই, ও ভাই, হুনবে নি আমি কিতা কইয়ার? অনো ব, তোর বউয়ে যেন, বউয়ে যেন, বউ মাইনষর ভাত খাইলিছে যেন, ইখান খেয়াল আছে নি তোর? ইয়া আল্লাহ রে, মাই, ইটা খাতি গান কে করলো? আমার বউয়ে নি? না, তুমার বউয়ে না, গাঁওর বেটিয়ে। তুই করে দিতে সময় কমাই দিলে না, তো আমি দিতাম নি, গিয়া খাওয়াত বইছে রে, ওসি ভাত লইতে, তাই ভাত না লওয়ার তাই খাইলিছে। আচ্ছা রে গো, মাই, চিল্লাইয়া লাভ নাই, রুজি তো আমিও করি, আর খায় না, অসুবিধা কিতা? ও, তুমি রুজি করতায় না নি, তুমার খাইতো বেটিয়ে গিয়া না নি? তুমি তো রুজি করতায় ঠিক আছে, কিন্তু এই বেটি যেন তসলার উপরে তসলা খালি কর, ইখান দেখরায় না নি তুমি? ইগে কয় তসলা খালি করছে রে গো মাই? যাও দেখো গিয়া, বিয়ানে 1.5 কেজি চাউলর ভাত রানছে, ও খাইয়া পুরা একটাও রাখছে না, সারা শেষ। ও মোর মা আডার। খাইলো, নিলো, শেষ, খাইয়া হকলতা গা কলিবা মারে, মুই নু শেষ, মরি যিমু নু বাদে। অখন বুঝছো নি, তুমি মরি যাইবায় যেন। আচ্ছা, খাউক রে গো মাই, ইগিয়ে আর কত খাইবো? খাইলে তো মানষর বাড়ে, ইখান জানো তো গো মাই। ওই, তুমি ওলা দরদি, খাইলে মানষর বাড়ে না নি, এলা 1.5 কেজি চাউলর ভাত একলগে খাইলিতো। ইয়া আল্লাহ গো মাই, তুমি বুঝো না কেনে, ও মাই? ইতা তো রুজি করি আর। তুমি বুঝি জানি আমার। এরে, না, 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 ইতা রুজির একটা বরকত আছে, বুঝছো নি? কেউ যদি খায়, তে ই জিনিস বাড়ে, বুঝছো নি? আল্লায় কইছইন, যেরে তুমি খাবাইবায়, তারে তুমি পাইবায়, আরো বেশ পাইবায়, বাড়িবো। খাইতো তো ঠিক আছে, এলা লাইন ছাড়ি অত বেলায় না খাইলিতো নি, যেন ঘরো কুনুগু আছইন না, খাইবার বাকি আছইন নি, তা খাইছইন না, খাইতা না, ইখান তো দেখা লাগে না নি। আচ্ছা মাই, ইখান তুমি যেন আচ্ছা খাবাত বইয়া তো খাও, যেন গো মাই, কেউ তুমারে নিষেধ দেয় নি, আমি তোর বউর লাখান খাই নি রে। ইয়া মাবুদ, অত খাও না নি, অতটাও বালা। বউ রে, তোরে খাওয়ানির বাদে আমি খাই। তো মজা আছে তো, আছে তো খাও না নি, আমি তো নিষেধ দিছি নি গো মাই। খাইতে দেও না, আরেক বেটা ফুড়ি, ও তো মনো করো তুমার ফুড়ি, ও তো ওলা হনো বাড়ি গিয়া খারি যেন। বুঝছি, তুমি বনি গেছো বউর বাড়ুয়া না নি? ইয়াল্লা গো মাই, তুমারে তো বুঝাইতে পারতাম না, কারণ ই শক্তি মোর গেছে নাই। ও ভাই হুনো, আমার নাম ময়মুন্নেছা, তুমি না চিনতে পারো, আচ্ছা দুই নায়লা মাইনষে কিন্তু আমারে চিনইন, আমি কি জাত বেটি, তাইন বিয়ানে যে 1.5 কেজি চাউলর ভাত খাইছইন, ও 1.5 কেজি চাউল যত সময় আমি তারে উসুল করছি না, অত সময় আমি শান্তি পাইতাম না, আর যদি উসুল করতাম পারি, তে আমার নামে কুত্তা পালিবায়, বুঝছো নি? ইয়া মাবুদ, ও বেটির এই দেখলাই নি মুখো, আমার মা বুঝইন না। কিচ্ছু বুঝে না বেটি, ওগুর মাথাত আকল জ্ঞান বলতে কিচ্ছু নাই। আর ফুড়িয়ে খাইলে আর আমার বউ, তানরও বউ, ফুয়ার বউ। এর বাদে বেটিয়ে বুঝে না। উমস চলিয়া বাড়ি কাল বুঝছে না, ও সুন্দর করে তুলে রাখিছে। ও তো খরাফর ফুড়ি, ইগু খান থাকি যেন রে বাবা বিয়া করছইন দে। উনকা কাটা করিসর ফুড়ি। খানো গো ভাই, বাড়ি আইলাই নি, মুন্ডা আইনি বা জলদি বারো। লড়িতে পারতারা না, 1.5 কেজি খাইলিছইন। ও ভাই, ও ভাই, কই না ফাড়া দিও না ভাই, আগো। ও ভাই, লড়িতে পারে না, খাইছে উদল্লা খাই। খাইতে তো বুঝছো, তাহলে লড়িতে পারে না, কমাইয়া খাস না তো খাওয়াত বইলে। বেটিয়ে কিতা অবস্থা লাগাইছে, মনো কয় আমার বউগু মনো কয় মারিলিতো, লগ ধরিলিছে। ওগা নলফেরে তোর ফুড়ি। ও বা, তুমি কিতা ফুসুর ফুসুর করতায় নি, হে? না রে গো মাই, আমি নু ফুসুর ফুসুর করিয়া না। তুমি যে জল্লাদ বেটি, আমার ই সাহস নাই যেন তুমার উপরে মুখর উপরে তুতাখান করতাম। তুমার মার মুখর উপরে যেন তর্ক করতা বই, দুইনার মাঝে কুনু গুড়া বইলা ক্ষমতা অইছে না। তুমি এবার কিতা সারা গো, ও ভাই আমার লগে আও, ও ভাই আও। তুমি ও ভাই আও বাবা, বউর মাতো যেন খালি মাতো, ভাই আও। আইছি, কিতা কও? 1.5 কেজি তো খাইলিছো, প্রতিদিন খাওয়া আধা কেজি, আইজ 1 কেজি ফাজিল খাইছো না নি, 1 কেজি ফাজিল খাওয়ার কারণে ও গাছ ওগু অখন তুমি ফারিবায় আস্তাগু। কিতা বুঝছস? 1 কেজি যেন ফাজিল খাইছত, পারবি নি অখন ইগু ফারিতে? পারবি নি? ও বা, ফুসুর ফুসুর করা বাদ দেও, বেটিরে দুই সেট মারিয়া দেখাই দেও, কিলা ওগু ফারিতো। অনো আও গো, অনো আও। অনো যাও, অখন বুঝলায় না নি যাইতায়। ইয়া গো মাই, অত ওজন বুঝছো নি, কুড়ালি খান বুঝছো নি, বাদ দেই না, গ্যাস আনিলিমু, গ্যাস। গ্যাস আনি না, অনো ফারিয়া দেখাই দেও। হর, আগে দেখি হর, হর, অনো আয়, অনো আয়, অনো আয়, সে দি দিমু বাদে তোরে। ইয়া আল্লাহ, বাদ দেও বা, গ্যাস আনিলাই। আবার কয় বাদ দেও, বেড়িয়ে একবার কোমর ভাঙ্গি ফালাই দিমু, দে বেটি, টাইন দেগু। তুই দে, তুই দে, সে দে। তুই, আয়, ধর, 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 ধর। দেও, জামাইর মুখে দিছে, এরা জামাইর হুয়াগি বনিও না। দেস না, সে ধরস না কুদালো খান। এরে, আমার লাগি মায়া দয়া নাই নি? এ, মায়া একবারে বাইয়া পড়ি যার না নি, সে মার বেটিও না, না মাতিয়া। আচ্ছা, এরে, ও মাই, ও দিন ও বেন্ডা গাছ গুদিন তাই ফারিতো, মোর দুখ লাগে দেখিয়া, বুঝছো নি? ইগু তো চাইলে তো তুমি ফারতায় পারো, ওগু ফারি। কিতা কইলে আমি ফারিতাম না, তোর জোয়ান মারা বউ তুই, তোর বউ বে চাইতো আমি ফারিতাম না নি? ও বউ, মোর মায়া বন্ধে দি বাগিলে, মোর মাই দশ সময় দাঁড়াতা, তোমার লাগি কোনো মায়া আমি দেখাইতে পারতাম না, কিন্তু তুমি ফারিলেও কষ্ট করিও গুতা। বুঝবে না? সে মারলে নি, আবু বউ চায়। মারিয়ার। ফার, ওগু আইজকু তোর ফারা শেষ অওয়ার বাদে ঘরো আইবে তুই। আর মায়া আইজকু লাগি শেষ, কাইল মায়া করবা। চলো আমার লগে, বউর লগে করিয়াও। আইলে নি আবো, আয়, আয়। আবো চা বেটির বাই। কিগুয়ে বুদ্ধি দিয়া ইগুরে জামাই লুয়ানি লইলো। ইয়াল্লা, কাম করতে করতে সকাল বিকাল খালি আমি হেরান অই গেছি। না, ইলা আর কাম করলে আর বেশ দিন বাঁচতাম নায়, যাওয়া লাগবো বাড়ি। আমার হউর এগু জল্লাদ থাকি বড় জল্লাদ। কিতা গো, আইজ আর দরু ফারা শেষ অইতো নায় নি তুমার? 3 ঘন্টা থাকি দেখি আর এক গাছও খালি ফাররায়। আচ্ছা, হুনো চাইন গো, তুমি যদি ফারিতে পারো না ইগু, এক কাম করো, তুমার বাড়ি তুমার বাপরে ফোন মারিয়া কও গো, এ ফারিয়া দিয়া যাইতা। ও মাই, বাপর নাম লইও না। ধরিলায় নি বাপর নাম লইতে। ও মাই, বহুত দিন থাকি দেখিয়ার তুমি খালি আমারে সতা, খালি আমারে সতা, গালিয়ানি থাকো, মারানি থাকো, কিতা লাগি? অইছে বাক্কা মুখ বাড়ি গেছে না, তুমার ডাকনা মেলি গেছে আস্তে আস্তে ই বাড়ির মাঝে দেখা আমার যায়। কিছু ডাকনা মেলছে না। তর্ক করছি এবার। ডাকনা মেলতো না কি, তুমি ইলা বানাই দিছো আমারে। মাই রে গো মাই, দেখইন তিনটা খান বেটি অইয়া আমারে কিলা কিলা কুদাম দেরি? ছাড়ো আমার চুল, ছাড়ো, আমার দুখ পাইয়ার, ছাড়ো। তুতা করতে বুঝো না নি, ভাই, আও, আও, ছাড়ো কইছি আমি। যে তুতা দি, তুতা করছো আমার মুখর উপরে, মরিচ লাগাইমু তোমার। মরিচ লাগাইয়া দেখো খালি আগে। আও না, ছাড়ো কইছি আমি ইটা। আবার লড়াই করে আমার লগে, মরিচ ভাঙ্গিয়া লাগাইমু। আমি করমু, আমি করমু। কিতা? ছাড়ি দেও। ইয়া দেখি, দেখি, বারে, কিতা অইছে, কিতা অইছে, দেখি, ভাই, দেখি। তুই আমারে জিকারে, তোর বউ বেটা যে তর্ক করা শিখিছে, ইয়া আল্লাহ। তাই তর্ক করে। তো তর্ক করতে চুল ছিড়ি দাঁড়াই, চুল দিয়ে ছাড়ো না। কিতা করতাম, তাই বাক্কা ডাকনা মেলি গেছে, আমার মুখর উপরে তাই তর্ক করা শিখিলিছে। হায় রে হায়, অইছে কিতা ভাঙ্গাইয়া কও না, ইগে কিতা করছে? বউরে জিকা কিতা অইছে? ওই কিতা করছো কন্যাসর, কন্যাস খানোর? মায়ে ছাড়ে নাকি? ছাড়তাম না আইজ তোমারে, তুমি বা তুতা করো কিলাই যাবে। ইয়াল্লার গো মাই গো, মারিলিতায় নি গো, ওই গো আরেক বেটার ফুড়ি বুঝছো না নি? আমি আগে ঠুটা ও মরি যাক, বাদে নারী নির্যাতনর কেসে ফাঁসিবায়, ফাঁসি অইলে জেল খাটিবায়, তো বুঝবায় মজা। খাটিলাইমু, তাইন তুতা তো করতা না, তুতা তো আটাইলিমু। ইয়া আল্লাহ, মরি গেছি বিপদি। কিতা গো মাই গো, ছাড়লায় না নি গো চুলো থাকি? যা, তোর কথা ছাড়ি দিছি। তুমি তাইন যেটা শুরু করছো বুঝছো নি, আমি বাড়ি থাকি যাইতাম কিনি বাড়ি, কিনো ভাই দেখো, যাইতাম কিনি? যাও গিয়া, বউ নু আনছো বড় বাগর, বউর জ্বালা থাকতে পারো না, যাইতায় তো। তুমি সাতাইয়া আংরা আংরা কররায় রে গো মাই, আমি তোমার সাতাইয়ার না নি তোমার বউরে। আমি দেখিয়ার, আমি মাততাম পারি না, তুমি আমার মা। তোমার বউয়ে কিতা করে, ইখান তুমি দেখো না নি? তুমি মা অইয়া তো। কিতা করে অখান দেখিলাও। হ্যাঁ রে গো মাই, তুমি মা অইয়া তো বিপদি, কিন্তু আনাইলে তো আমি কিছু করলাম না। আনাইলে তো আমি তোমার মুখর উপরে তুতা করতে পারি না। তুমি আমার জন্ম দিয়া তো বেড়া খাবাইছো কিন্তু বুঝছো নি, আমি ভুলে ভুলে কিন্তু তোমার ঘরো আইছি, আনাইলে কিন্তু ভুলে ভুলে না, কও না, ভুলে ভুলে বেটি ওগুলো ইয়া চোখান কইতে পারে না, মারে দুসরায় না। বেটি কিতা করছে? খালি মাতি তো বেটি চাপ দেবো, খালি বেটির কথা কও। বেটি কিতা করছে? কোনটা করছে? করছে কিতা? সব দুষ মায়ে করছে। খাইতে দেও না, মা বইতে দেও না, খালি চিল্লানি তো, খালি গা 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 করো। উপাস থাকে না নি, খায় না, তোমার বেটি তিনগু মানষর ভাত একলগে খায়, এর বাদেও কুন্তা মাতি না। তে বুঝা যায় তোমার তাই খাইতে দেয় না, তোমার তাই খাইতে দেয় না, না কিতা? দেয় না তো। আচ্ছা ভাই, হুনো, চাইলে মোর মাথা খান, ঠান্ডা মাথায় হুনো। ওদিন তোমার ফুড়ি যদি মানষর বাড়িত দিছো যেন, ইগুরে যদি মানষে দিলে যদি নির্যাতন করইন যদি চেতাইন, আগুরে আংরা আংরা করইন যদি চেতাইয়া, তো তোমার কিনে কিলা লাগবো, কও চাইন গো? তুমি যেন এগু আরেক বেটার ফুড়ি যেন, ওদিন তুমি যেটা কররায়, ইটা বালা কররায় নি তুমি? আমার ফুড়ি তুইলে চেতাইবার কুনু কাম করি না, যে ইটা তাইর হউর হউরে তাইরে চেতাই, তোমার ইখানো কুন্তা জানে না, তাইরে তো চেতাই, তোমার ইখানো খাইছলো কিতা করদি? ওই রকম আই তোমার গন থাকি দিছো, ওটা মুরব্বি বানাইয়া দিছো, হনো বিয়া, ওটা লাগি তোমার ইগুরে তো তোমার বেটি ইগুরে দিলা না, কিতা লাগি মুরব্বি বানাইয়া, তুমি দেখলা না, ইগু মুরব্বি নি না, না। ইটা তো তুমি হিকাইতায়, ইটা তুমি হিকাইতায়। আমার ফুড়ি যখন আমি বাপর বাড়ি থাকি নিকাইয়া দিছি, ইগু তো তার বাপর বাড়ি থাকি হরি কিতা লাগি, হরি কিতা লাগি, হরি, হরি কিতা লাগি? আমার ইগুরে হিকাইতায় নি, হরি কিতা লাগি? হরি তো অইলো গিয়া তুমি হিকাইতায়, তুমি ফুড়ি লাখান তাইরে বুঝাইতায়, তুমি বুঝাও নি, ইগুন অত্যাচার করাত লাগি যাও। তুই তোর বইনর বদনাম করদি নি আমার আমি আমার বইনর বদনাম করি। ইগু বইন আর মা ইখান খেয়াল করিস, বউর চক্করো পড়িয়া মা বইন ভুলিস না। আমি মা বইন ভুলতাম না গো মাই, তুমি ভুলাই নিলে অত তুমি লুয়াইবায়, একমাত্র আর কেউ লুয়াইতো না। তোমার খাছলতে, তোমার খাছলত ঠিক করে দেখো, সব ভালা অইবো। বউয়ে তোমারে পড়াইলিছে না নি? বউয়ে আমারে পড়াইছে না, তুমি চিল্লাইয়া আমার মাথা নষ্ট করিলিছো। আচ্ছা, দেখো, কও চাইন, আস্তা গাঁওর মাঝে ওলা তোমার লাখান এখন জল্লাদ বেটি নাছইন নি? ও যেন আস্তা দিন বউর পিছে যেন লাগিয়া পড়িল। তাইলে নি, বউর হুয়াগি বনিস না। বউর হুয়াগি বনিয়া না, কইয়া। মুখ বন্ধ কর। ইয়া মাবুদ, আমার আর তুই কিতা করতাম? কুন্তা দেখতে তুই। আমার আর দেখাইও না কিছু, আমি তো আর যেটা দেখার, ইটা তো আর এখন লাইভ দেখে যাই আর। মুখ বন্ধ করলে না, চুপ কর। তুমি চুপ করো। তুই চুপ কর। আমি অইছে, আমি মাততে না, তুমি বন্ধ করো, তোমার মাত বন্ধ করো। দেখরায় নি, আবার আমার মুখর উপরে তুতা করো, মুখ বন্ধ করলে নি। আমি একদিন তোমার গলা তুতা করছিলাম নি? তা তো তুমি হিকাইছো। ও, আমি হিকাইছি না, বউয়ে হিকাইছে তোমারে। বউয়ে হিকাইছে না, তুমি হিকাইছো। আমি বউয়ে হিকাইছে না। ও, তুমি চুপ করো, তুমি চুপ করো, চুপ করো। হায়, আমি বহুত বড় এগু ভুল করি লইছি। জামাই দেখার আগে হউরি দেখতাম আছলো। হো গো মাই, তোমার মুখখান ব্রেক মারো, বুঝছো নি? ও যে খালি গা গা করা চিল্লার, গাঁওর মাঝে দেখে দেন কিতা কইবা, কইবা, ইটা তামাশা শুরু লাগছে না কিতা? যেটা মাতিমু, ঘরো বইয়া মাতিমু, শান্তি করে মাতিমু। আও, আও, ঘরো খানো আও, আল্লার দোয়াই। তা মানুষ শুনাইও না, শরম। ওই, আই, আইলে নি? আয়, আও। ইয়াল্লা, লা, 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 ও মাই, ও মাই, ও মাই, বেটি দার কি, বেটি কি, বেটি দার কি? আমার বেটি গেছে, গেছে। বেটি তুমি দিবায় আনিয়া। ওখানে বেটি, আমি খাতাইছি নি তোমার বেটি? ই বেটি তুমি দিবায় আনিয়া না, তোমার বাপে দিব, এলা তোমার মায়ে দিব আনিয়া, আমার বেটি লাগবো কিন্তু। আমি তোমার কিতা লাইন আনাই এই বাড়িতে আবার আর দেখতায় না। তোমার বেটি লাগে তুমি আনিয়া লাগাও। আমার বেটি দেও, আমার বেটি এনে দিলাও, চুপচাপ আনিয়া দিলাও। আমি কিতা লাগি আনিয়া দিতাম? তুমি দেও, তুমি দিছো। তোমার বেটি, আমার বেটি তুমি দেওয়ানি লইছো, চিল্লাইছো। তোমার বেটি যাইতেছে, আমার কইয়া গেছে যে আমি যাইয়ার গিয়া। আমার বেটি তুমি দেওয়ানি লইছো, তুমি চিল্লাইছো। বাবা, তুমি বেটি করে তুমি যাও গি, হউর বাড়ি উঠিয়া যাও গি, যাও। যা, আবার সময় আছে, বেটি, আবার বন্ধ রাইত আসিস না, যা লইয়া ফাইনা যদি, ফাইনা যদি। ইয়া আল্লাহ, লা, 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 নাই, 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 গেছে কি, গেছে কি, গেছে কি? শেষ, নাই। আমার বেটি লাগবে। গেল, তোকে বেটি করাইয়া যাইতে পারলাই না, না, ইয়া মার গলা বেরিয়া ধরছো। মার গলা বেরিয়া ধরতাম না, তা কার গলা বেরিয়া ধরতাম? ইগু তো তুমি কাদানি লাইছো গো, মাই, ইগু তুমি কাদানি লাইছো রে। তোমার বেটি না নি? আমি আর কিছু, আমি আর বাঁচিয়া কিতা করতাম? আমি মরি যাই না কিচ্ছু খাইয়া, আমারে মারিলাও কিচ্ছু খাবাইয়া। আমি ইতা কুন্তা জানি না, সব তোমার দোষে অইছে, বুঝছো নি? আমার বেটি গেছে, এখন তুমি দিবায় আনি আমার বেটি। আমি তো কিচ্ছু বুঝি না। আমার বেটি আজকে বিকাল করে আগে আমার বেটি লাগবো, বেটি লইবায় আনিয়া না তুমি। আনাইলে বহুত বড় অসুবিধা অইবো, আনাইলে আমি মরি মানে বাড়িত যাইমু কি বাড়ি কোনো বাড়ি। ও বড় বাউড়া রে, তুমি যাইতায় গি করে আমার দমো দেখার এনতে যাও গি, আমি তোমার লগে আটকে রইমু না কিতা? হুনরায় নি বেটির মাত, বেটি উঠে করে যাইতাম কি? দেখতায় নি কইতা যাইতাম কি নি? যাও গি। যাইতাম তো। আমি কই আছি যাইতে কি বারবার খানা খানি যাইতাম কি নি, যাইতাম কি নি, যাও গি। ও যদি যাই, তে ই বাড়িত আর উঠতাম না, বুঝছো? আমাইও না। ও বুঝবায়, ভুয়া কারে কয় বুঝবায়। বুঝা আমার লাগতো না, তুমি যাও। ও যাইয়া। আর ই বাড়িত ফাড়া মারতাম। মারতাম না, তুমারে কিগিয়ে খাবায়? তুমার কুন বাপে খাবায়? তুমার যে কুন যে বাপে খাবায়, ও বাপগু আনিও। তুমি আমারে খাওয়াইয়া পুরা হারি দিছো। দেখমু তুমারে খাবায় কিগিয়ে। তুমি আমারে খাওয়ানি লাগতো না, আমারে খাওয়ানোর বহুত মানুষ আছে। ও যাইয়ার, আর জীবনে ই বাড়িত ভাড়া মারতাম না। মারিও না, যাও। তুমি মনে করছো নি আমি বউর বাড়ি যাইমু কি? বউর বাড়িত যাইতাম না, আয়। তোমার ইচ্ছা খানো যাও, তবে যাও, যাও, বাড়ি থাকি বারো। ও বুঝবায়, ফুয়া কারে কয়? ফুয়া চিনবায়। বুঝা লাগতো না, তুমি ফুয়া চিনবায়, ফুয়া, ফুয়া। চিনা লাগতো না, বুঝা লাগতো না, তুমি যাও। গেলাম। যাও। তাইলে মানে ডর দেখাইছো, তাইন যাইবা গিয়া। আর আমি যেমন আটকি যাইমু তানর লাগিন। যাই, কাম অগুন করি গিয়া, 2 দিন থাকি উঠান ইখান বাই আবো। 2 দিন থাকি উঠানো হুরনও লাগানি অইছে না। অখান হুরি। মাই গো মাই। পেটর ভুকে কলিঞ্জাত জ্বলের। কিতা করতাম, ঘরো খরচ পাতি কুন্তা নাই, লবণ এক দানা পর্যন্ত নাই। কিলা খাইতাম এখন আনিয়া? চাউল যেগুন আছলো, এগুনও শেষ অই গেছে। তুরা আছে কিন্তু বিয়াল পর্যন্ত যাইবো। এগুন শেষ অওয়ার বাদে আমি খাইতাম কিলা? কার ঘরো যাইতাম? থাকউক, আর হুরতাম পারতাম নায়। বাসন মাঞ্জিতে মাঞ্জিতে, পানি আনতে আনতে আমার জানো ধরিলাইছে। আর করতাম পারতাম না ইতা কাম। কিতা করতাম? ফুয়া ফুয়ার বউ খেদাইয়া নিজে নিজর কপালো কুড়াল মারলাম। নেই নিজর খাইছলতর কারণে আইজ বউও গেল, নাইলে অগুরে তো গালি গুলি যেছো তা কাম করানি যায়। হারে বাল্লা। ই বেটি ইগুর লাখান মনে কয় জল্লাদ বেটি নি দুনিয়াইত নাই। এখন কদিন থাকি বুঝারি যে ফুয়া আর ফুয়ার বউ গেছে। হো, দেখো, দেখো, দেখো। বেটিরে আমি আগে বুঝাইছি, বেটি বুঝছে না, এখন বুঝাইবো। ওগো, এখন তো মজা বুঝবারায়। ফুয়ার বউ গেছে গি তাইর বাড়িত, আর ফুয়া কুনবায় গেছে কুনু আত্তা পাত্তা নাই। হেতুকু সময় গলাও যদি থুড়া আটাইয়া মাতিতায়, তে তখন ফুয়া আর ফুয়ার বউ লইয়া সুন্দর অইয়া চললো অনে। তুমি এক আচানকা বেটি, এখন মজা বুঝবারায়। তুমার তুতা ইখান জীবনেও ঠিক অইতো নায়। হিদিন আইয়া অত আলোতে বুঝাইয়া গেলাম, আমার কথাটা রাখলায় না। এখন তো কষ্ট তুমি কররায়, বুঝবারায় তো দুনিয়ার বাতাস। ওরে বাবা, এ কিতা করমু, আমার কপাল বালা নায়। কপাল বালা নায়, ইলা কুন্তা নায়। তা নিজর খাছলতর উপরে কিছু। তুমি 24 ঘন্টা যে গে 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 করাত থাকো তুমার ফুয়ার বউর লগে, তুমার মনে আমরা ইতা খবর রাখি না নি? হে? কুনু মানষে কুনু মানষর লগে অলা করে নি? তুমার ফুড়ি কিছু থাকতো লাতে, তাইর লগে অলা করলায় অনে নি? হিগু তো বুঝাইছো তুমার ফুড়িগুরে সুন্দর করি কাম কাজ শিখাইয়া মানষর বাড়িত তুলিয়া দিতায়। ও ভাই হুনো, তুমার ফুড়িগরর দামান্দে হিদিন আইয়া আমার বাড়িত নালিশ দিয়া গেছে। নালিশ দিছে আর অখান কইছে, তাই বুলে 24 ঘন্টা তাইর হরির লগে খালি তর্ক বিতর্ক করাত থাকে, 24 ঘন্টা দরবার করাত থাকে, অতা কইলে হতা হুনে না, হতা কইলে অতা হুনে না। হুন তো কিলা, তুমি যে অতা কইলে হতা হুনো, হতা কইলে অতা হুনো, 24 ঘন্টা খালি গে গে করাত থাকো, তুমার খাছলত তুমার ফুড়িয়ে পাইছে। হিদিন আইয়া নালিশ দিয়া গেছে, তুমার ফুড়ি এগু হনো আনতায় নি না কিতা করতায়, অখান বিচারে শেষ করিয়া আইও। ওগো, ফুড়ির কথা হুনিয়া শরম লাগি গেছে নি? এখন মুখ ঘুরি লাইতরায়। তুমি যে মানষর ফুড়িন্তর লগে অতা করো, আইজ তুমার ফুড়ির লগে অলা রইছে, তুমি দেখরায় তো। ও এখন মজা বুঝবায়। আরেগুর ফুড়ির লগে যে হেং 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 করাত থাকো 24 ঘন্টা, তুমার ফুড়ির লগে এখন same to same condition আইছে, এখন বুঝবায়। তুমার সাতানির দস্তুরে তুমার ফুয়ার বউ গেছে, আর আরেক বেটি জ্বালা যন্ত্রণায় তুমার ফুড়ি তুমার ঘরো আইবো, এখন মজা বুঝবায় কিছু। কিছু হিরাবায় হারাইও, আকল কিছু খাটাইও। 24 ঘন্টা যে খালি ফুয়ার বউ এগু আছে, এগুর করে যে খালি অতা করের না, হতা করের না, অতা বালা নায়, হতা বালা নায়, ইগে কাম পারে না, অতা পারে না, আমার কথা হুনে না। ও বুঝো এখন কিছু। চলো রে বা, আমরা যাই গিয়া, চলো। হতা ভাই, হারাইও। ইতা সব আমার দুষ, এই আমার মুখর দস্তুরায় যতখান অইলো, ফুয়া হারাইলাম, বউ হারাইলাম, সবতা হারাইলাম, এখন কুনু সাইড নাই। আল্লায় জানইন এখন আমার ফুড়ির লগে কিতা অর।